한글자로 놀자! 누구 꼬리일까? 아휴 간지러워 간질간질 왜 이렇게 안 잡히냐 야호야, 왜 그렇게 빙빙 돌고 있어? 꼬리, 꼬리 끝이 간지러웠어 야호야, 야호야, 꼬리를 잡아라 빙빙빙 돌아둬, 입구 안 잡혀 야호야, 야호야, 꼬리를 잡아라 꼬리를 잡으려다, 빙빙빙빙빙빙 아이고, 아이고, 아이고 세상이 왜 이렇게 빙빙 돌아둬 어, 야호야 아이고, 아이고 어, 야호야 야호도 아파 꼬리 잡으려다 넘어졌대 너희들 혹시 꼬리 잡기 놀이 한 거야? 그게 아니라요 야호 꼬리 끝이 간지러웠대요 아, 난 또 한글이랑 야호랑 꼬리 잡기 놀이 한 줄 알았지? 꼬리 잡기 놀이는 우리가 아니라 꼬마가 했는데 응, 꼬마? 응, 아주 귀여운 꼬마 작고 귀여운 꼬마가 동물농장에서 살았어 아침이면 꼬마는 마당에 내려가 친구들을 불렀어 꼬리 잡기 할 친구 여기 모여라 토끼가 한 마리 달려왔지 꼬리 잡기 할 친구 여기 모여라 까치 한 마리가 날아왔지 꼬리 잡기 할 친구 여기 모여라 이번엔 코끼리 한 마리가 쿵쾅쿵쾅 내가 꼬리 잡는 술래다 꼬리 잡자 꼬마야 꼬마야 꼬리 잡아라 꼬리야 꼬리야 도망 도망가 꼬마야 꼬마야 꼬리 잡아라 꼬리야 꼬리야 멀리 도망가 바로 그때 뭐? 이게 뭐야? 어? 뭐야? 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 나무 옆으로 살짝 나와있는 꼬리를 본거야 어? 이게 누구 꼬리일까? 토끼 꼬리도 안담고 코끼리 꼬리도 안담고 꼬불꼬불 꼬불하진 이 꼬리는 누구 꼬리일까? 누구 꼬리인데? 흠흠흠 나도 정말 궁금하다 누구 꼬리야? 흠흠흠 누구 꼬리일까? 야호야 이야기해줘 아이 참 모양을 잘 생각해봐 꼬불꼬불 하다고 그랬잖아 꼬불꼬불? 좋았어 한글아 두들이뽕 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 두드리며 불러봐 뛰어봐 굴러봐 변신 두드리 펑펑 우와 두드리퐁 두드리퐁 한글아, 우리 야호의 이야기를 천천히 다시 한번 생각해 볼까? 와, 네, 좋아요 귀여운 꼬마가 동물들을 불렀지 토끼야, 까치야, 코끼리야, 나와라 꼬리 잡기 한 친구 여기 여기 나와라 토끼랑 까치, 코끼리도 다 함께 꼬리다 꼬리 꼬리 잡아라 귀여운 꼬마가 신나게 놀다가 나무 옆에서 꼬불꼬불한 꼬리를 찾았지 꼬불꼬불 말려있는 꼬리 좀 보세요 토끼랑 까치, 코끼리까지 모두 다 궁금하다 궁금해 누구 꼬릴까? 그래, 우리 동물들의 꼬리를 쫙 살펴보는 거야 두들두들 두드리 퐁 말꼬리는 북실북실하고 쥐꼬리는 반고 길쭉하고 호랑이 꼬리는 얼룩덜룩한데 꺼불꺼불한 꼬리는 모르겠다 야호야, 그런데 그 꼬마는 알아냈어? 그럼 우와, 정말이야? 그 꼬마는 그걸 어떻게 알아냈을까? 흠, 그게 말이지 우와, 누구 꼬리일까? 그러자 토끼가 깡충깡충 뛰어서 꿈뻑꿈뻑 두꺼비를 데려왔지 두꺼비야, 너는 누구 꼬리인지 알고 있니? 아니, 아니, 꼬리만 보고는 모르겠는걸 두꺼비가 그냥 가버리자 까치가 꺽 꺽 꺽 하고 울어서 꿀벌을 불렀어 꿀벌아, 꿀벌아 너는 누구 꼬리인지 알고 있니? 그러자 꿀벌은 꼬불꼬불꼬리에 걸침을 뿅 꿀뻑꿀뻑 꿀뻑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  아하, 꼬불꼬불꼬리의 주인은 꿀돼지였구나 궁금한 게 풀린 꼬마는 큰소리로 깔깔깔 코끼리는 꼴꼴꼴 까치는 깍깍깍 토끼는 깡충깡충 뛰면서 하하하 꿀떼지만 꼬리가 아프다고 꿀끌꿀 울었대 아, 맞다 돼지꼬리가 꼬불꼬불 말려있지 그러니까 귀여운 꼬마가 갸우뚱 갸우뚱 토끼랑 까치 코끼리도 모르겠네, 모르겠어 토끼가 깡충깡충 뛰어서 꿈벅꿈벅 두꺼비를 데려와 누구 꼬릴까? 누구 꼬릴까? 까치가 깍깍깍 울어서 따끈따끔 꿀벌을 데려와 누구 꼬릴까? 누구 꼬릴까? 꿀벌이 꼬불꼬불꼬리에 벌침을 꾹 꿀꿀꿀꿀꿀 돼지가 아야야 꼬불꼬불 꼬리는 꿀꿀꿀꿀꿀 돼지 꼬리 꿀벅꿀 꿀꿀 꿀꿀꿀 까칠꿀魅 들으면서 하하하 꼬리 이야기 재밌었어? 그럼 정말 재밌었었지 난 그 꼬마가 부러워 그 동물 친구들도 많잖아 어? 한글아 너한텐 내가 있잖아 아 맞아 맞아 그리고 두드리펑두 우리 한글이가 난 잊은 줄 알았지 뿜뿌루 뿜뿜 뿜이 뿜이는 뿜이도 그럼 그렇지 뿜뿌루 뿜뿜 뿜이 오늘은 새롭게 만나는 글자가 있지 꼬끔아 그래 바로 이 글자야 맞아 맞아 기억을 두 개 모아놓은 글자야 그럼 오늘 만난 새로운 글자를 만들어 볼까 까 야 꺼 껴 꼬 껴 꾸 뀨 끄 끄 끄 끄 끄 끄 다시 한 번 까 까 꺼 끄 끄 끄 끄 잘했어 얘들아 무슨 글자를 만들어 볼까 꼬리 좋았어 먼저 깍끼야 꺼 껴 꼬에 꼬 그 다음은 그 다음은 라랄 러 러 로 류루 류루 류리의 리 꼬리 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 또 무슨 글자를 만들까 꼬 꼬끼 좋았어 그럼 먼저 카케 Uma 그럴 번째, 코숙이 코 고 다음은 까 까 꺼 껴 꼬 꼬 뀨 꼬 꼬끼 에서 끄 마지막으로 라랄 러 러 러 료 루루 르 리 maps 코끼리 코끼리 꼬끼리 했 incrível 어때? 새롭게 만나는 글자도 어렵지 않지? 음, 하나만 더 만들어볼까? 깡총! 깡총! 음, 이번엔 뽀꾸미가 도와줘야겠는걸? 먼저 글자 까! 그리고 이응 받침 붙이기 기억하지? 까에 이응을 붙여서 글자 깡! 그 다음은 충을 만들어야지! 먼저 글자 차차차초초초초추에서 충! 추에 이응 받침을 붙여서 글자 충! 깡총깡총! 깡총깡총! 잘했어, 잘했어! 뽀미도 친구들도 모두 모두 잘했어요! 뿜뿌루 뿜뿜 뿜뿜이! 깡총깡총쿠쿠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 쿠 깡충 깡충 토끼가 깡충 깡충 까치 깍깍깍 까치가 깍깍깍 두꺼비 꿈벅꿈벅 두꺼비가 꿈벅꿈벅 한글아 너희들 거기서 뭐하고 있니? 뽀미처럼 우리도 글자 쓰고 있어요 모래 글자쓰기 한글이는 웃는게 제일 좋아 웃음소리를 써봐야지 한글아 어떤 웃음소리를 쓸건데? 꿀 꿀 꿀꿀꿀 우리 할아버지는 꿀꿀꿀 웃으셨는데 그럼 나는 꿀 꿀꿀꿀 꿀꿀꿀 우와 우리 한글야호 멋진데? 한글야호는 웃기도 잘하고 웃음소리도 잘 적는데? 우리 한글 놀이한다 꿀꿀꿀 쌍기억이 이렇게 생겼구나 쌍기억 한번 만져볼래? 어떤 느낌이나? 까칠까칠 까칠 꿀을 알아볼까? 네 이게 뭐야? 지렁이 지렁이는 어떻게 움직여? 꿀틀꿀틀 꿀틀꿀틀 그럼 이번엔 지혜가 해볼까? 지혜 이게 뭐야? 토끼 토끼 토끼는 어떻게 움직여? 깡충깡충 깡충깡충 그 다음에 이번엔 지혜? 대지 대지는 어떻게 울어? 꿀꿀 꿀꿀 이렇게 우는구나 지성아 이게 뭐야? 닭 아 닭이야? 닭은 어떻게 울어? 꼬끼옥 그럼 우리 여기 꼬끼오에 계속 들어가는 글자가 뭐가 있지? 쌍기억 쌍기억 지혜는? 쌍기억 아 쌍기억이 있구나 그럼 어떤 동물들이 기차에 탔는지 한번 볼까? 네 원숭이 원숭이는 어떻게 울어? 끼끼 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 크기의 쌍기억이 뭐 몇 개나 들어갔을까? 한 개 두 개 끼끼 두 개 들어갔네? 그치? 어? 이번에도 누가 탔어? 대지 대지는 어떻게 울어? 꿀꿀 여기도 쌍기억이 들어갔을까? 네 꼬마야 꼬마야 꼬리를 잡아라 코끼리랑 토끼랑 까치가 꼬리야 신나는 꼬리 잡기 꼬리 잡아라 꼬불꼬불 꼬리 나무 뒤에 꼬리 누구 꼬리일까 누구 꼬리일까 깡충깡충 토끼는 꿈벅꿈벅 두꺼비를 딱딱딱 다치는 꿀벌을 데려와서 누구 꼬리일까 누구 꼬리일까 꼬불꼬불 꼬리에 꿀벌 침을 구운 꿀베지가 꿀꿀꿀 아야 아야 꿀꿀꿀 꼬마는 깔깔깔 코끼리는 꿀꿀꿀 까치는 깍깍깍 토끼도 깡충깡충 꿀베지만 아프다고 꿀꿀꿀꿀 꿀베지만 아야 아야 꿀꿀꿀 누구 꼬리일까 귀여운 꼬마가 동물 친구를 불러요 토끼가 뛰어와요 까치도 날아와요 코끼리도 달려와요 꼬마는 친구들과 꼬리잡기 놀이를 해요 꼬마야 꼬마야 꼬리 잡아라 꼬리야 꼬리야 도망가거라 꼬마가 나무 옆에서 꼬불꼬불한 꼬리를 봤어요 토끼가 깡충깡충 뛰어가서 꿈벅꿈벅 두꺼비를 데려왔어요 누구 꼬리일까 까치가 깍깍깍 울어서 꿀벌을 불렀어요 꿀벌은 꼬리에 꿀벌침을 꾸욱 그러자 꿀베지가 꿀 기명을 질렀어요 아프다고 꿀꿀꿀 꼬불꼬불 꼬리는 꿀떼지 꼬리였어요 꼬마는 꿀꿀꿀 소리에 깔깔깔 웃었답니다 야호야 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 네 꼬리 꼭꼭 숨어라 머리카락 보일러 꼭꼭 숨어라 야호 꼬리 보일러 한글아 더 숨겨 야호야 네 꼬리 야호야 자 이제 찾는다 하나 둘 셋 한글 야호 꼬리꼬리 어? 한글이야호가 어디있지? 이게 누구 꼬리일까요? 잡았어! 내 꼬리, 야호 꼬리 야호야, 그러니까 꼬리 조심하라 그랬잖아 그러게 이번엔 내가 술래돼 이번엔 야호가 술래돼